어때요? 어때요? 이렇게 하면 해르는 거니까 총. है तेरा लूत अब्राम छुट्टिएका अब्राम तिनकी पत्नी र तिनीसँग भएका सबै थोक र लूतलाई साथमा लिएर मिस्रबाट उक्लेर नेगेबमा आए। पालिने पशु सुन र चाँदी भएकाले अब्राम अति धनाढ्य थिए। तिनी नेगेबबाट यात्रा गरेर बेथेलको त्यस ठाउँमा आइपुगे जहाँ अघि सुरुमा बेथेल र अईको बीचमा तिनको पाल टाँगिएको थियो र जहाँ तिनले पहिले वेदी बनाएका थिए त्यहाँ अब्रामले परमप्रभुका नामको पुकारा गरे। अब्रामको साथमा लागेका लोथका पनि भेडा बाख्रा र गाईबस्तुहरूका बथान र पालहरू थिए। त्यस जमिनले तिनीहरू दुवैलाई सँगै रहेको अवस्थामा धान्न सकेन किनकि तिनीहरूका भेडा बाख्रा र गाईबस्तुहरूको सम्पत्ति यति ठुलो थियो कि तिनीहरू साथसाथै रहन नसक्ने भए। अब्राम र लोतका गाईबस्तुका गोठालाहरूका बीचमा झगडा पनि भयो। त्यस बेला त्यस देशमा कनानी र परिज्जीहरू पनि बस्थे। यसै कारण अब्रामले लोतलाई भने तिम्रो र मेरो बीचमा र तिम्रा र मेरा गोठालाहरूका बीचमा झगडा नहोस् किनकि हामी त नातेदार हौ। सारा देश तिम्रै अघि छ। तिमी मबाट अलग हौ। तिमी देब्रेतिर गयौ भने म दाहिनेतिर जानेछु अथवा तिमी दाहिनेतिर गयौ भने म देब्रेतिर जानेछु। लोतले आफ्ना आँखा उठाएर हेरे र यर्दनको बेसी चाहिँ परमप्रभुको बगैँचा जस्तै अथवा सोअरतिरको मिश्र देश जस्तै चारैतिर प्रशस्त पानीले भिजेको थियो। परमप्रभुले सदम र गमोरा सर्वनाश गर्न अघिको कुरो यो हो। यसै कारण लोतले यर्दनको जम्मै बेसी रोजेर पूर्वतिर लागे। यसरी यिनीहरू छुटिए। अब्राम चाहिँ कनान देशमा नै बस्न लागे। लोत चाहिँ बेसीका सहरहरूमा बास गरे। तिनले आफ्नो पाल सदमसम्म सारे। सदमका मानिसहरू दुष्ट थिए र परमप्रभुको विरुद्धमा साह्रै पाप गर्थे। लोत तिनीबाट अलग भएपछि परमप्रभुले अब्रामलाई भन्नुभयो, अब तेरा आँखा उठाएर त भएको ठाउँबाट उत्तर दक्षिण पूर्व र पश्चिमतिर हेर। तैँले देखेका सबै ठाउँ म तँलाई र तेरा सन्तानलाई सधैँको निम्ति दिँदैछु। म तेरा सन्तानलाई पृथ्वीको धुलो सर बढाउनेछु। यहाँसम्म कि कसैले धुलो गन्न सक्छ भने तेरा सन्तान पनि गन्न सक्नेछ। उठ, देशको चारैतिर जा किनकि म त्यो तँलाई दिनेछु। तब अब्रामले आफ्ना पाल सारे र हेब्रोनमा भएका मम्रेका फलाटका रुखहरूमा आए। त्यहाँ आएर तिनी त्यही बसोबास गर्न लागे। त्यहाँ परमप्रभुको निम्ति तिनले एउटा वेदी बनाए। ने, 오늘은 창세기 13장입니다. 아브라함 봤다. 주띠에코, 주띠에카, 주띠에카, 주띠에코. 에카를 썼네. 주띠에코 써도 될 것 같은데. 네. 롯이 아브라함으로부터 주띠노. 떠나다, 뭐 헤어지다, 분리되다, 뭐 이런 뜻이 되겠죠. 아브라함, 딘키 버튼이라, 딘이선가 보에카 서버이 토클러, 롯 라이 사트말리에라, 미스러 봤다. 우클레라 네게브 막 아예 아브라함 여기서 여기 아브라함 이렇게 컴마가 왜 찍혔는지 모르겠어요. 아브라함과 이런 뜻이 아닌가요? 근데 여기 주격으로 쓰였다고 하는데 네 아브라함이 그의 아내와 그와 함께 있었던 모든 것과 롯을 데리고죠. 함께 사트마 함께 롯이 함께 롯을 데리고 함께 데리고 가서 애굽으로부터 올라가서 네게브에 왔습니다. 네게브로 갔습니다. 빨네버스 순 러자리 뭐에 갈래? 아브라함, 아브라함 어디 더 나디어 하면 자산가 이런 뜻이 있습니다. 더 나디어 뒤에 네 가축과 금과 은이 있었기 때문에 아브라함 어디 진짜로 엄청나게 뭐 무척 뭐 이럴 때겠죠 무척 부자였습니다. 자산가였습니다. 더니 더 나디어 똑같겠죠. 띠니 내게 부왔다 야트라 거래라 베테헬고 띠어스타우마 아이북북에 저하 어기 수르마 베테헬러 어이고
빗자마 틴레 빨따게 꽃이요. 그는 네겝으로부터 여행을 해서 베델의 그곳이죠. 그곳에 이르렀습니다. 근데 그곳은 어떤 곳이냐면 이전 처음에 베델과 아이 사이에 그가 천막을 장막을 세웠던 땅은 뭐 이렇게 매달라 이런 뜻이긴 하지만 장막을 세웠었던 그곳에 이르렀습니다. 그곳은 또 그곳에 대한 설명이 나오네요. 그곳은 그가 포일로 베리 번화했고 디오 처음에 그 장막을 만들어 이렇게 제단을 쌓았던 것이죠. 제단을 세웠던 그곳입니다. 그곳에서 아브라함은 아브라함의 여호와 이름을 부르짖었습니다. 네. 제가 조금 수정하다 볼까? 그리고 그곳은 그가 처음에 먼저 처음에 제단을 쌓았던 만들었던 네 아브람코 사트마 라게카 롯카 뻔히 베라 바크라르 가이버스토르카 버탄 러 빠르루 티에 네 아브라함과 함께한 라게까 함께 시작하고 뭐 걸은 함께 뭐뭐 라고는 뭐 갔었던 이런 뜻도 되고 함이 라공 그럼 우리 가자 그런 뜻이야 라공 갑시다 그런 뜻이죠 함께 온 함께 간 롯의 롯대 롯의 양과 바크라와 가이버스투 짐승들의 무리들도 그리고 바르홀도 있었습니다. 바르홀 장막들도 있었습니다. 롯에게도 그러네요. 롯 함께 온 아브라함과 함께 온 롯에게도 롯에게도 주어가 되면 좋은데 롯가 본다. 네 함께 온 롯에 롯에게도 롯에 함께 온 롯에 야무과 가축들의 무리도 그리고 장막들도 있었습니다. 네, 롯이 주어가 아니라 롯의 가축죠. 양염소와 가축들의 무리도 그리고 장막들도 그곳에 있었다는 거죠. 같이 있었다라는 뜻이네요. 띠아 저민 레디니어로 두보이라이 선거이 로헤카 어버스타마 단너 썩게나 단노 부양하다 유지하다 서포트하다 이런 뜻이네요. 그러니까 그 땅은 그들 둘이가 롯과 아브라함이 함께 있을 만한 환경 어버스타 환경 상황 시츄에이션 이런 것들 상황이 단나 지원할 수 상황을 이렇게 서포트할 수 없어 유지할 수 없었습니다 그런 뜻이네요. 기나키 디니어르까 베라 바크라르 가이버스토르코 썸퍼티 여띠 둘로 디오키 디니어르 사트사트의 로하나 서켄 너서케 코티에 뭐에 왜냐하면 그들의 양과 염소 그리고 가축들의 재물들이 엄청 엿디 그렇게 많았기 때문이다 많아서 그래서라는 뜻도 되겠죠 많아서 그래서 그들이 사타이 함께 있을 수가 없었다. 아브람 러 롯고 가이버스트고 고탈라 하루까 비처마 적어라 보니 보여 아브라함과 롯의 짐승의 목자들이죠. 목자들 사이에서도 이렇게 싸움이 있었습니다. 다툼이 있었습니다. 적어다, 유떠, 이런 싸움, 전투 이런 뜻이죠. 데스벨라티오 데스마 가나니로 버리지 어루 버니 버스테. 그때 그 땅에는 가나안 사람과 브리스 사람들 또한 살았습니다. 여스가란 아브라함 롯 라이번에
그래서 아브라함에게 롯이 말했죠. 아브라함이 롯에게 말했죠. 띠므로 러 메로 비자마 러 띠므로 러 메로 고탈라 하르코 비자마 저거라 너호스 기나키 하미터 나타 나대다로. 우리는 당연히 그 친척이지 않냐. 그렇기 때문에 너와 나 사이에 그리고 나의 목자와 너의 목자 사이에 저거다가 없도록 하자. 친척인데 싸움이 없도록 하자 이런 뜻이죠. 사라데스 디므로이 어기처 디미 모바타 얼락호 모든 땅이 너의 앞에 있다. 너는 나로부터 얼락 분리되다 떠나다 이런 뜻이죠. 떠나기를 디므로 데브레 디라 거여번 디미 데브레 데브레 디라 거여번에 뭐나 다이네 디라 자네 주 어떠바 디미 다이네 디라 거여번에 뭐 데브레 디라 자네 주 네가 동하면 왼쪽이면 어디예요? 네. 왼쪽으로 가면 나는 오른쪽으로 갈 것이고 또는 네가 오른쪽으로 간다면 나는 왼쪽으로 갈 것이다. 롯내 앞으로 아카 우타이라 해레 러 요르단고 베시자이 보람 프로브코 버거잉자 저스테이 어떠바 소아르 띠라코 이스라 데스 저스타이 자라이 띠라 프로세스터 바닐레 비제코티오 롯이 자기의 눈을 들어서 보았습니다. 그리고 요단의 베시는 그큰 골짜기 중에 평지를 말해요. 골짜기의 밑에 항상 평지가 있잖아요. 퇴적물들이 쌓여서 다딩 베시 무슨 베시 그러잖아요. 샤브로 베시 하면 그 산이 높은 산이 있는데 그 사이에 있는 그 밑에 있는 넓은 땅을 베시라고 해요. 골짜기의 평지죠. 골짜기의 평지. 네, 요르단의 골짜기는 여호와의 정원 같았고 또는 소알 쪽에 애굽같이 사방에 프로서서 많은 물들이 적셔져 있었다. 물이 있었다는 뜻이겠죠. 브럼 프로블레 소돔 러 고모라 서브나스 거르네 어기코 꾸라 여호 네 여호와께서 소돔과 고모라를 멸하기 전에 일이 이것입니다. 예스카란 롯레 요르단코 점머이 베시 로제라 부르바티라 라게 여서리 니니어루 초띠에 로즈는 또 나왔네요. 로즈는 선택하다 육덕어루누 선택하다 이런 뜻 찬누 이런 뜻인데 로즈누도 선택 선출 이런 뜻이 있습니다. 그러므로 롯이 요르단의 모든 배시를 골짜기를 선택하여 동쪽으로 갔습니다. 이처럼 그들이 주띠에 헤어졌습니다. 분리되었습니다. 아브라함 자이 가나안 데스마 너희 버스널하게 네, 아브라함은 가나안 땅에 살기 시작했고요. 롯자이 베시코 서르 허르마 버스가레 바스가레 롯은 베시의 골짜기의 성읍들에서 살기 시작했습니다. 딘레 아프노 빨 소돔 소멀 사레 그가 자기의 장막을 소돔까지 옮겼습니다. 소돔과 마니스어루 두서티에 러버럼 프로브코 비루더마스 아르이 빠브카르테 소돔의 사람들은 악했고 그리고 여호와를 대적하여 여호와에 대하여 참으로 악하게 했습니다. 죄를 지었습니다. 네. 로또 과거 완료인가요? 과거 완료 카르테 뭐뭐 하곤 했다 이런 뜻이죠. 했었다. 죄를 지었었다. 로티니 어르바타 티니바타 얼락 보에퍼치 프롬프로블레 아브라함 라이번드 보여 롯이 그로부터 헤어진 후에 여호와께서 아브라함에게 말씀하셨습니다. 어버때로 아카우타이라떠 보에코 타앙바타 우떨 덕친 뿌르바로 버슴띠러 해라. 이제 너의 눈을 들어서 너가 있는 곳으로부터 우떨은 뭐예요? 남쪽이네요. 북쪽이네요. 북쪽이네요. 북쪽. 덕진동인데 덕진동 동쪽 남쪽 남쪽 부르버는 부르버 버스팀은 아시죠? 서쪽 동쪽이죠. 서쪽 동쪽을 봐라. 우리하고 다르죠, 그죠?
북남동서네요. 우리는 동서남북인데 여기는 북남동서로 그렇게 표현을 합니다. 떨레 데케카 서버이 탕뭐 떨라이 러데로 산탄라이 서더이코 님티 디네추. 네가 본 모든 땅을 내가 너에게 그리고 너의 후손에게 영원히 줄 것이다. 뭐 데로 산탄라이 프리티비코 둘로 서러이 서러허 버라우네추. 내가 너의 자손을 땅에 둘러서러이 원버와 같이 유사하게 뭐 이런 뜻이죠? 유사하게 같이 유사하게 like죠 like like 뭐 소일 땅의 먼지처럼 먼지처럼 버라우네추 더해줄 것이다 증가시킬 것이다 성장시켜줄 것이다 야썸 먹기 이 정도까지죠 이 정도까지 어떤 때까지 누군가 먼지를 셀수 있다면 너의 자손 또한 셀수 있을 것이다. 셀수 있을 정도까지. 누가 먼지를 셀수 있다면 너의 셀수 있을 정도까지 내가 너의 자손을 셀수 있을 것이다. 누가 먼지를 셀수 있을 정도까지 누가 둘로를 셀수 있다면 셀수 있다면 셀수 있다면. 너의 자손도 셀수 있을 때까지. 그러니까 셀수 있을 만큼 그렇게 많이 주겠다. 셀수 없을 만큼 주는 건데. 네, 어쨌든 셀수 있을 만큼 주겠다라고 말하고 있어. 우터 데스코 자라이 띠러자 기느끼 뭐 띠어 띠오 떨라이 디네추. 일어나라 땅을 사방으로 가라. 땅의 사방으로 가라. 왜냐하면 내가 그것을 너에게 줄 것이다. 더버 아브라함 레 아프노 빨 사레 러 헤브론 마 보에까 머무레까 벌랏까 루코르 마 아에. 그때 아브라함이 자신의 그 장막을 옮겼고 그리고 헤브론에 있는 마므레 상수리라고 그랬죠. 빨랏 상수리의 나무들이 있는 곳으로 간 거죠. 나무들로 갔다. 띠아하 보였고 띠아아이라 띠니 띠아하 보스바스건을 하게 네 그곳에 와서 그가 그곳에 거주를 하기 시작했습니다. 정착하기 시작했습니다. 띠아하 보롬프로부코님 띠띠는레 에우타 베리버나에 그곳에서 여호와를 위하여 그가 한 제단을 쌓았습니다. 만들었습니다. 네 드디어 아브라함과 롯이 헤어지는 장면이 여기서 나왔네요. 수고하셨습니다.